Satrai chân chết Amaric bằng rực dân kỳ sân ní thông vật đầm ná chung bánh bị phụp lốc đồng bông kỳ. ស្ត្រីជនជាតិអាមេរិកម្នាក់ដែលមានឈ្មោះថា Lexi Alford បានទទួលភាពជោគជ័យនៅក្នុងការបើករថយន្តអគ្គិសនីធ្វើដំណើរជុំវិញពិភពលោកដំបូងគេនៅឆ្នាំ2021នេះអ្នកស្រីក៏មានវ័យត្រឹមតែ23ឆ្នាំប៉ុណ្ណោះក៏បានបើករថយន្តអគ្គិសនីនៅក្នុងចម្ងាយផ្លូវជាង3ម៉ឺនគីឡូម៉ែត្រទៅកាន់25ប្រទេសនិងឆ្លងកាត់ទ្វីបចំនួន6ហើយការពីថ្ងៃទី25ខែមីនាឆ្នាំ2021អ្នកស្រីក៏បានបើករថយន្តមកដល់ចំណុចគោលដៅនៅទីក្រុងNiceប្រទ
bên chạm bị cắt vượt đầm nai rồi bắt luôn bị thả ban record sitter đại sứ điện khnhiệt tận năng Guinness World Record Nestle Lexi Alford ban để giết thả khi ông này dây mình tranh tay hay khi ông miền Aram tham miền cất giấu khăng nè việc chỉ ở tập pol chẳng bị xét nâng chỉ vượt bắt nhóm đại ban vượt đầm nai trung bên bị phục lốc tam để giải luận cho nạn kỳ sinh lý hay để giải pel pi rồi thay cái lốc một ní cứ khi ông hot nơi khăng được tam đồng phử ការកាត់ធ្វើដំណើរជុំវិញពិភពលោកនឹងត្រូវសាកថ្មរថយន្តអគ្គិសនីជាបន្តបន្ទាប់គឺបានចាប់ផ្ដើមឡើងកាលពីថ្ងៃទី8ខែកញ្ញាឆ្នាំ2021រាជការធ្វើដំណើរនៅតាមផ្លូវអ្នកស្រី Lexi Alford ក៏បានប្រឈមទៅនឹងបញ្ហាជាច្រើនដូចជាអាកាសធាតុត្រជាក់ខ្លាំងដាច់ចរន្តអគ្គិសនីនៅអាហ្វ្រិកខ្វះខាតកន្លែងសាកថ្មរថយន្តអគ្គិសនីនៅសមុទ្រខ្សាច់ប្រទេសឈីលីមុនពេលដែលអ្នកស្រីបានបើករថយន្តមកដល់ចំណុចចាប់ផ្ដើម
hôn Ford Motor của bạn bình chạy thá. Rất chân là kia sân ní đàn nhạc xe Lexi Alford bạn bạc phương đồng ná chung bánh phục lực lực ní. Anh bạc bó nơi khăn trong ngày play chương 60 km. Xong rạp ca xa thơm mô rất chân mà đồng. Các phố đầm ná rực bếp ra mùi khai rồi bọn nhạc xe Lexi Alford. Cơ bản xa thơm mô rực dân kia sân ní chơi tròn vị thí. Đó chứa ca xa thơm mô rồi hát xa nơi tam lùm nơi thán. Xa tam bần tè xô la nâng xa thơm mô đã tam khá luôn chữ đầm. Nhạc xe Lexi Alford cơ bản bạp thá. Các phố đầm ná ní nâng thơm mô nô cực khá nê dô khôn thá. Dân cơ ai bạc bó rực dân kia sân ní bàn chỉ riêng rồi thằng ngày. ចំណែកនាយកគ្រប់គ្រងទូទៅរបស់ក្រុមហ៊ុន Ford Motor នៅអឺរ៉ុបក៏បានបញ្ជាក់ថាវាគឺជាគម្រប់ខុសមួយឆ្នាំរបស់អ្នកស្រី Aloha Vanderwell គឺជាស្ត្រីដំបូងគេដែលបានធ្វើដំណើរជុំវិញពិភពលោកតាមរយៈរថយន្តហើយនៅឆ្នាំ2021នេះអ្នកស្រី Lexi Alford ក៏បានធ្វើដំណើរជុំវិញពិភពលោកតាមរយៈរថយន្តដូចគ្នាដែរ ចាត់ថានេះមិនមែនជាការបបាក់កំណត់ត្រាលើកដំបូងលើពិភពលោករបស់អ្នកស្រី Lexi Alford ទេពេលព្រោះកាលពីអ្នកស្រីមានអាយុ21ឆ្នាំ Guinness World Record ក៏បានចុះនៅក្នុងកំណត់ត្រាថាអ្នកស្រីគឺជាបុគ្គលមានអាយុតិចបំផុតនិងជាស្ត្រីដែលមានអាយុតិចបំផុតដែលបានធ្វើដំណើរទៅគ្រប់ប្រទេសអធិបតេយ្យ